เริ่มตั้งแต่วันอาทิตย์ตี้ 4 กันยายนนะ วันอาทิตย์ตี้ 4 กันยายนนี้เป๋นต้นไป ในเวลา 17 นาฬิกาหรือ 5 โมงแลง เฮาจะเริ่มพิธี ก็ถ้าท่านผู้ใดตี้มีเวลาว่างวันติ๊ด บ่ฮู้จะไปไหน ก็ขอเจิญจวนมาพร้อมกั๋นตี้วัดพระสิงห์ ตี้พระวิหารหลวงนะ เฮาจะได้มีก๋านสวดกรรมฐาน แล้วก็สวดปารมี 10 ตั๊ด ต๋ามฮีตฮอยตี้ครูบาเจ้าศรีวิชัยได้วาง ได้ดำเนินก๋านมา นอกจากนั้นก็จะได้ฟังเตสน์ โดยก๋านได้กราบอาราธนานิมนต์พระมหาเถระผู้ทรงธรรม หรือเป๋นพระธรรมกถึก มาเตสน์ในปารมี 10 ตั๊ดนะ ต๋ามตี้เฮาทราบแล้วปารมี 10 ตั๊ดนั้น หรือก๋านสร้างปารมี 10 อย่าง ก็เป๋นแนวทางตี้พระโพธิสัตว์เปิ้นได้ทำกั๋น ได้บำเพ็ญกั๋น บ่ว่าจะเป๋นตานะปารมี ศีลปารมี อุเปกขาปารมี ขันติปารมีนะ รวมแล้วมีตึงหมด 10 อย่าง 10 ประก๋าน ในแต่ละติ๊ด แต่ละติ๊ดก็จะกราบอาราธนานิมนต์พระมหาเถระมาเตสน์ในปารมี 10 ตั๊ด จ๋นครบ 10 อย่าง 10 ประก๋านนะ ก็ได้ถือว่าได้สิ้นสุดโครงก๋านของวัดพระสิงห์วรมหาวิหาร เพราะฉะนั้นก็อยากจะเจิญจวนศรัทธาญาติโยมเนาะ เฮาจะได้ทำกิจกรรมร่วมกั๋นในวันอาทิตย์ เริ่มตั้งแต่วันตี้ 4 กันยายน ก็เหลือแหมบ่กี่วัน ก็มาพร้อมกั๋นได้ ก็ใจ๊เวลาบ่เมินนะ ใจ๊เวลาประมาณชั่วโมง ประมาณ 6 โมง 6 โมงแลงก็คงจะแล้วนะ หรืออาจจะ 6 โมงน้อยๆ ก็แล้วแต่สถานการณ์แหมกำ หลังจากตี้เฮาได้ฟัง เฮาจะสวดก่อนนะ จะสวดปารมี 10 ตั๊ด จะสวดบทกรรมฐานของครูบาเจ้าศรีวิชัย เสร็จเรียบร้อยก็จะได้ฟังเตสน์ เมื่อฟังเตสน์เสร็จก็จะได้เจริญจิตภาวนา กล่าวกำแผ่เมตตา แล้วก็ได้ฮับศีลฮับปอนจากพระสงฆ์องค์สามเณรตี้เข้าร่วมกิจกรรมตวยกั๋นนะ เพราะฉะนั้นก็ขอเจิญจวนศรัทธาญาติโยม ถ้ามีโอกาสเนาะ ก็ถือว่าเฮาได้กระทำบำเพ็ญบุญตวยกั๋น ในก๋านบำเพ็ญในครั้งนี้ เฮาตึงได้ เรียกว่าได้ตึงหื้อตาน ได้ตึงฮักษาศีล ได้ตึงเจริญจิตภาวนา ได้เจริญรอยต๋ามครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนา แล้วก็ได้ถือว่าเฮาได้ฮับทราบ ได้เพิ่มปัญญาปารมี ได้ฮับฮู้เกี่ยวกับปารมี ก๋านสร้างปารมี 10 ตั๊ดของพระโพธิสัตว์ตังหลายนะ ก็ถือว่าเฮาได้จุดเริ่มต้น จุดประกาย จุดความฮู้ขึ้นในจิตในใจ๋ของเฮา แล้วก็โดยเฉพาะพระวิหารหลวงของวัดพระสิงห์ ครูบาเจ้าศรีวิชัย พร้อมกับศรัทธาญาติโยม อันมีเจ้าแก้วนวรัตน์ในสมัยนั้น ได้ร่วมกั๋นสร้างห้างแป๋ง ได้รื้อวิหารหลังเก่า แล้วก็ได้สร้างวิหารหลังปัจจุบัน ครูบาเจ้าได้มาจ๋ำพรรษา เป๋นเจ้าอาวาสอยู่ตี้วัดพระสิงห์เป๋นเวลาเถิง 13 ปี๋นะศรัทธาญาติโยม ได้ข่วงแก้วตังสาม พระอารามหลวงวัดพระสิงห์แห่งนี้เกยเป๋นตี้รองฮับ ธาตุขันธ์ของครูบาเจ้า ได้มาอยู่เป๋นเจ้าอาวาส ได้พัฒนาหลายๆ วัดหลายๆ ตี้ ตี้ครูบาเจ้าไปสร้างช่วงตี้มาอยู่ในเมืองเจียงใหม่ อยู่นครเจียงใหม่ ครูบาเจ้าก็ได้จ๋ำพรรษาอยู่ตี้วัดพระสิงห์แห่งนี้ เฮาจะได้ร่วมกั๋นเป๋นก๋านเทิดทูนบูชาในองค์คุณธรรมของครูบาเจ้าศรีวิชัย ก็เป๋นก๋านร่วมกั๋นทำกิจกรรม เป๋นก๋านสร้างบุญสร้างบารมีในวันอาทิตย์นะ ก็ใจ๊เวลาบ่เมิน ในเวลาเย็นๆ เวลาก่ำลังปอดีปอดี 5 โมงเถิง 6 โมงโดยประมาณ ก็ขอเจิญจวนเน่อ ศรัทธาญาติโยมตังหลาย ท่านสาธุชนตังหลาย เฮาอู้เถิงนะ ชีวิตของคนเฮา ในหลักก๋านตางพระพุทธศาสนา ความดีเด่นของพระพุทธศาสนานั้นมีหลายเยื่องหลายประก๋าน แต่ประก๋านนึ่งก็คือ พระพุทธศาสนานั้นได้สอนหื้อคนทำความดี แล้วก็สอนหื้อคนฮักความดีนะ ก๋านตี้เฮาจะทำความดีได้ สร้างความดีได้ เฮาต้องฮัก มีใจ๋ฮัก ฮักตี้จะสร้างความดี ฮักตี้จะเป๋นคนดีนะ ถ้าหากว่าเฮามีจิตใจ๋บ่ฮักตี้จะเป๋นคนดีนะ จะสร้างความดีแล้ว ก็เป๋นเรื่องยากนะ เป๋นเรื่องยาก ก๋านสร้างคุณงามความดี เป๋นนิมิตหมาย เป๋นแนวทางตี้พระพุทธศาสนาได้สอนคนตังหลาย หื้อพิจารณาเถิงคุณงามความดี ชีวิตเฮาเกิดมานะ เกิดมาเป๋นคนต้องทำความดี เกิดมาทั้งทีต้องเอาดีหื้อได้ เพราะฉะนั้นก๋านทำความดีก็มีหลากหลายนะ มีหลายอย่างหลายประก๋าน บ่ว่าจะทำความดีตางก๋าย ตางวาจ๋า และก็ตางจิตใจ๋ สามตางนี้เป๋นบ่อเกิดแห่งก๋านทำความดี ก๋านทำคุณงามความดีตางก๋ายก็คือก๋านเอาอวัยวะในร่างก๋ายตั้งแต่ศีรษะจรดเท้า ไปสร้างคุณงามความดี บ่เอาไปสร้างสิ่งตี้มันบ่ดีนะ สิ่งใดตี้มันบ่ดี เฮาก็บ่ทำ สิ่งใดตี้มันเป๋นคุณงามความดี เฮาก็ทำ ตางวาจ๋าก็เหมือนเดียวกั๋น กำอู้กำจ๋านะ ก็จะต้องเป๋นคนซื่อสัตย์ เป๋นคนตี้บ่อู้กำเท็จ บ่อู้กำหยาบ บ่อู้กำส่อเสียดนะ แล้วก็บ่อู้กำตี้ไร้สาระ ส่วนทางด้านจิตใจ๋ก็เหมือนเดียวกั๋น ในส่วนของตั๋วเฮานั้นมีอยู่สองส่วน ก็คือส่วนของก๋าย และก็ส่วนของจิตใจ๋ เปิ้นฮ้องว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ตั๋วเป๋นนาย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ตรงนี้ก็บ่งบอกหื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ เมื่อใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ก๋านกระทำต่างๆ ก็เป๋นก๋านกระทำออกมาจากจิตจากใจ๋นะ ใจ๋เฮาชอบจาใด ก็จะสั่งก๋ายทำจานั้น เฮาจะหันตางพระพุทธศาสนา เฮาเรียกว่าจริต จริตก็คือความประพฤติ หรือสิ่งตี้ชอบกระทำ บางคนก็เป๋นผู้ตี้ชอบทำบุญสุนตาน บางคนก็ชอบทำก๋านทำงาน บางคนก็ชอบแอ่วชอบเล่น บางคนก็ชอบอู้ชอบจ๋า อย่างอี้เป๋นต้น เพราะฉะนั้นเฮาจะชอบอะหยังก็แล้วแต่ แต่ก็ขอหื้ออยู่ในกฎในระเบียบในศีลในธรรม พระพุทธศาสนาได้วัด คนเป๋นคนดี บ่ได้เพราะเป๋นคนตี้เกิดจากตระกูลสูง บ่ได้เป๋นคนดีเพราะมีทรัพย์สมบัตินัก บ่ได้เป๋นคนดีเพราะป้อแม่รวย บ่ได้เป๋นคนดีเพราะว่าได้เป๋นคนตี้เกิดในฮั้วในวัง แต่ว่าคนเฮาจะดีได้นั้น ก็เพราะว่าความประพฤตินะ ประพฤติในคุณงามความดี พระพุทธศาสนานั้นบ่ได้เอาชาติตระกูล บ่ได้เอาทรัพย์สมบัติ บ่ได้เอาถิ่นตี้อยู่เป๋นเก๋ณฑ์ แต่เอาคุณธรรม เอาคุณงามความดีเป๋นเครื่องวัดว่าคนนี้เป๋นคนดีหรือคนบ่ดี เพราะฉะนั้น ท่านสาธุชนตังหลายนะ ถ้าหากว่า ต้านตังหลายได้พินิจพิจารณาเถิงในสิ่งตังหลายเหล่านี้ เฮาก็จะได้เข้าใจ๋ ก๋านตี้เฮาจะดำรงคงอยู่ในชีวิตประจ๋ำวันนั้น เฮาจะต้องมีสิ่งตี้เป๋นหลัก เป๋นตี้ยึด เป๋นตี้เหนี่ยวทางด้านจิตใจ๋ โดยเฉพาะถ้าหากว่าเฮาต้านตังหลายนั้นไปหลงทำในสิ่งตี้มันบ่ถูกต้อง มันบ่ถูกศีลบ่ถูกธรรมแล้ว บางทีก็ทำหื้อชีวิตของเฮานั้นได้พบกับความจุดจบตี้เป๋นตี้บ่น่าพึงปอใจ๋ แล้วก็บ่น่าประทับใจ๋ ตึงตั๋วเฮาเอง ตึงคนรอบข้างอย่างอี้เป๋นต้น มีอยู่ป้อจายคนนึ่งนะ ได้เดินทางมาแอ่วตี้จังหวัดเจียงใหม่ แล้วก็ได้ไปแอ่วแถวสันก๋ำแปง ซึ่งเป๋นสถานตี้จ๋ำหน่ายพวกเฟอร์นิเจอร์นะ ตี้เป๋นไม้ ตี้ทำมาจากไม้ เป๋นโฮงงาน นอกจากจะไปเดินผ่อของตี้ใจ๊สอยภายในบ้านแล้ว ก็ได้ไปปะคนงานนะ เดินไปตังหลังได้ไปปะคนงาน ก่ำลังแป๋งนะ ก่ำลังเลื่อยไม้พ่อง ก่ำลังเฆี่ยนไม้พ่อง ก่ำลังทาสีนะ ก่ำลังทาสีพ่อง ก็ได้ไปปะจ้างไม้คนนึ่งก็ก่ำลังถากไม้อยู่นะ ก่ำลังตัดไม้อยู่ ก็ไปถามว่า ปี้ก่ำลังเยียะอะหยังครับนะ ป้อจายคนนั้นก็บอกว่า ก่ำลังตัดไม้อยู่ บ่หันกานะ บ่หันกา บ่น่าจะถาม อันนี้เป๋นคนตี้นึ่งตี้ตอบนะ ช่างคนนึ่งก่ำลังตอบว่า ก่ำลังตัดไม้อยู่ บ่หันกา พอไปเถิงคนตี้สองก็เหมือนเดียวกั๋น ก็ถามว่าก่ำลังทำอะหยังอยู่ครับ ซึ่งดูหน้าต๋าแล้วก็เป๋นละอ่อนอยู่ ป้อจายคนนั้นก็ตอบว่าก่ำลังทำมาหากิ๋นอยู่ครับ นะ โดยตี้บ่ได้ผ่อหน้า บ่ได้อู้เอ่ยกับนักท่องเที่ยวคนนั้นนะ พอไปเถิงคนตี้สาม ก็หันก่ำลังทำอยู่นะ เป๋นก๋านเจาะไม้นะ เป๋นก๋านเจาะไม้ แล้วก็ถามว่า ปี้ครับ ก่ำลังทำอะหยังอยู่ครับ ป้อจายคนนั้นเงยหน้าขึ้น แล้วก็อู้ด้วยความยิ้มแย้มแจ่มใส แล้วก็มีความภาคภูมิใจ๋ ว่าผมก่ำลังสร้างโบสถ์อยู่ครับ วัดในจังหวัดเจียงใหม่ เปิ้นมาจ้างโรงงานของผม หื้อ เรียกว่าหื้อแป๋งนะ หื้อแป๋งปันลมนะ ปันลมก็คือไม้แผ่นตี้มีฮูปเป๋นพญานาค ตี้ได้เอาแปะไว้บนหลังคา ในช่วงก่อนตี้จะเถิงเจ้าฟ้านะ อันนั้นเปิ้นฮ้องว่าปันลม สลาคนนี้ก็บอกว่าผมได้แป๋งปันลมอยู่ครับ นะ หรือว่าป้านลมนะ ก็จะได้ทำหื้องดงาม เปื้อตี้จะเอาไปติดหลังคาโบสถ์ ผมมีความดีใจ๋ มีความภาคภูมิใจ๋ ตี้ได้มีส่วนในก๋านสร้างโบสถ์ หื้อคนตังหลายได้กราบ ได้ไหว้ ได้แอ่ว ได้ชมในจังหวัดเจียงใหม่ครับ อันนี้เฮาจะหันว่า ช่างตี้ตอบกำถามนะ คนตี้มาจากกรุงเทพฯ ในก๋านทำก๋านทำงานทุกคนนั้น ก็มีความเหน็ดเหนื่อยเป๋นธรรมดา แต่ว่าเฮาจะหันว่าคนตี้มีอารมณ์ในก๋านทำงานนั้นมีความแตกต่างกั๋น เมื่อคนมีอารมณ์ทำงานแตกต่างกั๋น ผลตี้ออกมาก็จะแตกต่างกั๋น เปิ้นฮ้องว่าชนิดหน้ามือเป๋นหลังมือ จะได้ว่าผลของก๋านทำงานนั้นออกมาเป๋นหน้ามือหลังมือ ก็เพราะว่าในขณะทำงานนั้น หากว่าจิตใจ๋มุ่งไปในตางบุญ ในตางกุศลนะ เรียกว่าเป๋นบุญเป๋นกุศล ในก๋านสร้างคุณงามความดี ในก๋านสร้างแป๋งในตางศิลปะ ก็จะหื้อเกิดความสุขนะ ความสุขจากก๋านทำงาน ทำงานอย่างบ่เหน็ดบ่เหนื่อย ทำงานอย่างเพลิดเพลิน แล้วก็ได้ผลงานอย่างประณีตวิจิตรงดงาม เพราะทำงานโดยจิตตี้วิจิตร แล้วก็ผลงานตี้ออกมาก็ย่อมทำหื้อเกิดความสุข ความภาคภูมิใจ๋ตลอดชีวิตเมื่อเฮานึกถึง ในตางตรงกั๋นข้าม หากว่าทำงานโดยกึ๊ดเพียงแค่ว่าจะฮับค่าจ้างอย่างเดียว บ่กึ๊ดถึงผลงาน ผลงานจะเป๋นจาใด ขอหื้อทำเสร็จๆ ไป ก็ถือว่าเป๋นก๋านใจ๊ได้ ก็จะทำงานด้วยอารมณ์บูดอยู่ตลอดเวลา เพราะฉะนั้นเมื่อทำงานโดยจิตตี้มีอารมณ์บูด เหนื่อยนะ ก็จะเหนื่อย ก็จะล้า เพราะว่าอยากจะหื้องานเสร็จ งานแล้ว จะได้ปิ๊กไปบ้าน ปิ๊กไปนอน ปิ๊กไปกิ๋นข้าว ปิ๊กไปเยียะหยังก็แล้วแต่นะ หรืออยากจะหื้อเวลามันหมดๆ ไป ก็จะบ่มีความสุขนะ ตลอดตึงวันนั้น ทั้งวัน ทั้งปี๋ ทั้งเดือน ทั้งสัปดาห์นั้นก็จะบ่มีความสุขในก๋านทำงาน ในก๋านทำงานทุกอย่างนั้น ถ้าเฮาปรับความกึ๊ด ปรับความกึ๊ดหื้อชอบในก๋านตี้จะทำ กึ๊ดถึงผลงานนักกว่าผลเงิน แล้วก็สนุกกับภาระในก๋านทำงานได้ ย่อมจะเหนื่อยน้อยลง แล้วก็หรือบางทีก็จะบ่เหนื่อยเน่อ ศรัทธาญาติโยม เฮาจะต้องทำใจ๋ก่อน ทำใจ๋หื้อฮัก ทำใจ๋หื้อฮักในก๋านทำงาน ทำทุกสิ่งทุกอย่าง ถ้าหากว่าเฮาทำโดยใจ๋ ก็จะถือว่าเป๋นสิ่งตี้ดีนะ เป๋นสิ่งตี้ถูกต้อง อย่างตี้ได้กล่าวมาตั้งต้นว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ถ้าหากว่าใจ๋ชอบ หากว่าใจ๋เข้มแข็ง หากว่าใจ๋สู้นะ ก็จะสั่งหื้อร่างก๋ายทำโดยความขยัน ทำโดยความใจ๋ฮัก ทำโดยความใจ๋ชอบ แต่ถ้าใจ๋บ่สู้ ใจ๋ท้อถอย ใจ๋ เรียกว่าใจ๋ยอมแป๊แล้วนะ ร่างก๋ายก็จะยอมแป๊ตวย ร่างก๋ายก็จะบ่สู้ตวย แล้วผลงานตี้ออกมา บ่ว่าจะเป๋นงานอะหยังก็แล้วแต่ ก็จะเป๋นงานตี้ไร้คุณภาพ เป๋นงานตี้บ่มีประสิทธิภาพ เพราะฉะนั้นก็ฝากหื้อศรัทธาญาติโยมลองพิจารณาต๋ามความเป๋นจริงว่า ในก๋านเยียะก๋านนั้น เฮาจะต้องทำด้วยความใจ๋ฮัก เถิงจะประสบผลสำเร็จ แต่ถ้าหากว่า ถ้าทำด้วยใจ๋บ่ฮัก ใจ๋บ่ชอบ ก็จะบ่ประสบผลสำเร็จ ในตางพระพุทธศาสนานะ ได้อู้ ได้เอ่ย ได้สอนนะ พระพุทธเจ้านั้นได้กล่าว ได้สอนหื้อจาวบ้าน โดยเฉพาะคฤหัสถ์ ฆราวาสญาติโยม หรือพระสงฆ์องค์ข้าเจ้าก็เหมือนเดียวกั๋นนะ หลักธรรมอันนึ่งตี้พระพุทธเจ้าสอนก็คือ อิทธิบาทนะ อิทธิบาทสี่ อิทธิบาทแปลว่าแนวตางตี้จะไปเถิงความสำเร็จนะ แนวตางตี้จะไปเถิงความสำเร็จ ก็คือฉันทะ ฉันทะ วิริยะ จิตตะ วิมังสานะ สี่ประก๋านนี้เป๋นอิทธิบาท เป๋นหนตางแห่งความสำเร็จนะ สำเร็จด้วยฤทธิ์ ฤทธิ์ก็คือฤทธิ ก็แปลว่าความสำเร็จ ความสำเร็จบ่สำเร็จนั้นก็อยู่ก๋านดำเนินต๋ามแนวตางนี้ ในก๋านดำเนินต๋ามแนวตางนี้โดยมีใจ๋นะ โดยมีใจ๋เป๋นหัวหน้า โดยมีใจ๋เป๋นประธาน ในอันดับแรกนั้น พระพุทธองค์ได้ตรัสกำว่าฉันทะ แปลว่าความปอใจ๋ ถ้าหากว่าทำทุกสิ่งทุกอย่าง ทำด้วยความบ่ชอบ ทำด้วยความบ่ปอใจ๋ อันนี้ยากตี้จะประสบผลสำเร็จได้ แต่ถ้าเฮาฮัก เฮาชอบ เฮาปอใจ๋ เฮาก็จะได้ดำเนินก๋าน ใจ๊ปัญญาพิจารณาไปเถิงขั้นตอนด้วยความขยัน ด้วยความหมั่นเพียร จะทำหยังก็แล้วแต่ ถ้าหากใจ๊หลักก๋านในตางพระพุทธศาสนา ในอิทธิบาทสี่ ก็คือฉันทะ วิริยะ จิตตะ วิมังสานะ มีความชอบใจ๋ มีความปอใจ๋ มีก๋านใส่ใจ๋นะ แล้วก็ทำด้วยใจ๋ฮัก ก็จะประสบผลสำเร็จในสิ่งตี้เฮากระทำ นอกจากจะใจ๊หลักก๋านอิทธิบาทสี่แล้ว พระพุทธองค์ก็ได้กล่าวไว้สำหรับฆราวาสญาติโยมนะ พระพุทธองค์ได้บอกว่า ทุกคนมีความมุ่งมาดปรารถนาตี้จะเป๋นเศรษฐีนะ มีความมุ่งมาดปรารถนาตี้จะเป๋นเศรษฐี กำว่าเศรษฐีก็คือคนมีทรัพย์ มีทรัพย์สินเงินทองเป๋นจ๋ำนวนนัก เฮาถือว่าเศรษฐี ก๋านตี้จะเป๋นเศรษฐีได้นั้น พระพุทธองค์ได้หื้อคาถาไว้นะ คาถา เปิ้นเรียกว่าเป๋นหัวใจ๋เศรษฐี อันนี้เป๋นหัวใจ๋เลยนะ เป๋นหัวใจ๋เศรษฐี เพราะฉะนั้นใผอยากจะเป๋นเศรษฐีเน่อ ก็พยายามเป่าคาถานะ ตื่นขึ้นมาจะล้างหน้าก็เป่าคาถาลงในน้ำ แล้วก็ล้างหน้าแปรงฟันหื้อเรียบร้อย เป่าตึงวันตึงวัน ก็จะได้เป๋นเศรษฐีกับเปิ้นเน่อ คาถาเศรษฐีตี้พระพุทธเจ้าได้หื้อไว้ก็คือ อุอะกะสะ อุอะนะ อุอะ อุอากะสะนะ อุอากะสะ สี่กำ สี่พยางค์ ถ้าศรัทธาญาติโยม ใผอยากเป๋นเศรษฐีก็ท่อง อุอากะสะนะ ก็เป๋นหลักธรรมนะ เป๋นอักษรย่อของหลักธรรม ตี้พระพุทธองค์ได้สอนไว้หื้อจาวพุทธเฮาได้ดำเนินชีวิตต๋ามแนวตางของคนร่ำรวย ประก๋านตี้หนึ่ง อุ อุตั๋วนี้เป๋นอักษรแรกของกำตี้เป๋นทรัพย์นะ ในตางพระพุทธศาสนาก็คือ อุฏฐานสัมปทา อุ มาจากกำว่าอุฏฐานสัมปทา อุฏฐานสัมปทาก็แปลว่า เถิงพร้อมด้วยความขยัน นะ ความขยันหมั่นเพียร บ่เกียจคร้าน เป๋นหัวข้อ เป๋นหัวข้อหัวใจ๋เศรษฐีเป๋นข้อแรก นะ ความเกียจคร้านเป๋นมลทินของชีวิต ใผตี้ขี้คร้าน เอาแต่หลับ เอาแต่นอน เอาแต่แอ่ว เอาแต่เล่น บ่เยียะก๋าน บ่เยียะงาน บุคคลประเภทนี้ก็จะบ่มีทรัพย์สินเงินทองเก็บ บ่มีทรัพย์สินเงินทองหารายได้ บ่มีนะ รายได้เข้ามาบ่มี มีแต่รายจ่าย เพราะว่าตั๋วเองชอบเล่น ชอบหลับ ชอบนอน บ่ชอบทำงาน เพราะฉะนั้นในส่วนของผู้ตี้อยากจะเป๋นเศรษฐี ก็จะต้องเริ่มต้นด้วยความขยันนะ ขยันในการทำงาน การทำงานก็จะต้องดูงาน ดูช่วงเวลา ดูสถานตี้นะ องค์ประกอบหลายๆ อย่าง บางทีขยันแต๊ แต่ว่าขยันแบบบ่มีเหตุบ่มีผล ขยันแบบเดี๋ยวมาเดี๋ยวไป 3 วัน 7 วัน ก็บ่ถูกต้องเหมือนเดียวกั๋น ต้องขยันตลอด ขยันอย่างต่อเนื่อง ทำด้วยความใจ๋ฮัก ตี้กล่าวไว้ตะกี้นะ มีความปอใจ๋ มีความชอบใจ๋ มีความใส่ใจ๋นะ แล้วก็ทำด้วยความปอใจ๋ เป๋นความขยันตี้เกิดขึ้นจากจิตจากใจ๋นะ หวังตี้จะหื้อก๋านทำงานของตั๋วเองนั้น เป๋นก๋านฮิหาด้วยน้ำแรง ด้วยน้ำแรง ด้วยน้ำความขยันของตั๋วเอง อันนี้เป๋นหัวใจ๋อันแรกเน่อ ต้องขยันก่อน ประก๋านตี้สอง ก็คือกำว่าอา อุอา นะ อา ก็คือมาจากกำว่า อารักขสัมปทา ก็คือก๋านฮักษานะ ก๋านฮักษา ก๋านซ่อมแซม ก๋านเก็บ เมื่อเฮาหาทรัพย์สมบัติ แก้วแหวนเงินทองได้มาแล้ว ก็จะต้องฮู้จักเก็บเน่อ ศรัทธาญาติโยม ทุกสิ่งทุกอย่างเข้าของตี้อยู่ในบ้านในจอง หื้อหันคุณประโยชน์ จะไปเรียกว่ากิ๋นละกิ๋นขว้าง ใจ๊แล้วใจ๊ขว้างนะ อย่างเสื้อผ้า ซัก หมั่นซัก หมั่นตาก หมั่นพับไว้เป๋นระเบียบเรียบร้อยนะ เวลาใจ๊ก็จะได้ดูดี แต่ถ้าซื้อมาแล้วใส่แล้ว 2-3 วันก็เอาขว้าง บ่เก็บมาซัก บ่เก็บมารีด บ่เก็บมาพับไว้ ป่อยห้อย ป่อยตาก เป๋นเยียะย้าย อยู่ต๋ามฮาวต๋ามบ้าน โดนแดดโดนฝนก็สีก็ซีด อันนี้ก็ถือว่าบ่ฮักษานะ ก็เป๋นเงินเป๋นทองตังนั้น ตี้นอนหมอนมุ้งก็เหมือนเดียวกั๋น บ่หัดซัก บ่หัดตาก บ่หัดทำความสะอาดนะ ห้องหอบ่เก็บบ่เผี้ยว บ่รักษาความสะอาด ทุกสิ่งทุกอย่าง แม้แต่แก้วน้ำ หม้อน้ำ ขวดน้ำ ตู้เย็น พัดลม อะหยังทุกสิ่งทุกอย่าง เฮาซื้อมาแล้ว เฮาใจ๊แล้ว เฮาต้องฮักษา ทำความสะอาด วางเป๋นตี้เป๋นตาง ทุกบาททุกสตางค์ก็เป๋นเงินเป๋นทองตังนั้น ถ้าเฮาจ้วยฮักษาจะอี้ ก็ถือว่าเป๋นอันตี้สอง เป๋นคาถาอันตี้สอง ก็คืออารักขสัมปทา เงินทุกบาททุกสตางค์ ตี้หามาได้ ต้องหันคุณค่าของเงินนะ หันคุณค่าของเงิน ก็จะต้องเก็บฮักษาไว้ จะไปใจ๊อวยนะ จะไปใจ๊อวย ใจ๊ในสิ่งตี้มันจ๋ำเป๋น ใจ๊ในก๋านซื้อข้าวป๋าอาหารมากิ๋น ข้าวป๋าอาหารมากิ๋น หุงข้าวอะหยังต่างๆ ก็ฮู้ประมาณนะ จะไปหุงนักเหลือเอาขว้างก็เสียดายของนะ ก็ถือว่าบ่ได้ประหยัดนะ ก๋านกิ๋นก็หื้อกิ๋นพอประมาณนะ บางทีกิ๋นแล้วกิ๋นขว้าง เน่าเสียโบด เน่า เอาเป๋น เกิดความบูดความเสียไป ก็เสียดายของ ก็ถือว่าเป๋นเงินเป๋นทองตังนั้น เพราะฉะนั้นก็ต้องฮักษานะ ประก๋านตี้สาม อุอากะ กะตั๋วนี้มาจากกำว่า กัลยาณมิตรตา ก๋านคบคนดี ก๋านคบคนดี ก็จะนำพามาสู่ความเป๋นเศรษฐี ถ้าคบคนบ่ดี คบคนแอ่ว คบคนเล่น คบคนพาล คบคนตี้มีนิสัยบ่ดี ก็จะนำพาเฮาไปเป๋นคนบ่ดีตวย ในหลักธรรมมงคลชีวิตนะ มงคลชีวิต พระพุทธเจ้านั้นได้ตรัสในเรื่องอเสวนาจะพาลานังนะ บ่หื้อคบคนพาล หื้อคบบัณฑิตเป๋นข้อแรก ถือว่าเป๋นมงคลของชีวิต เพราะฉะนั้นก๋านคบเปื้อนก็เหมือนเดียวกั๋น มีความสำคัญ คนทุกคนความเป๋นเปื้อนนั้น มีเฮาได้ฮู้จัก ก็ถือว่าเป๋นสิ่งตี้ดี ได้มาปะกั๋น มีบุญพบกั๋น แต่คบแล้วก็หื้อเลือกคบนะ เฮาบ่ไปตวยเขา เฮาบ่ทำอย่างเขา เฮาบ่เป๋นอย่างตี้เขาทำ อันนี้เรียกว่าเป๋นคนตี้เลือกคบ แต่ถ้าคบคนบ่ดี ทุ่มตึงเต เทใจ๋นะ ทุ่มเทใจ๋ไปทำอย่างเขาทุกอย่าง เปิ้นจวนไปตางใดก็ไปหมด ติดเปื้อน ป้อแม่ห้ามบ่ฟัง อย่างอี้ก็ถือว่ายากตี้จะเป๋นเศรษฐีนะ เพราะเฮาเริ่มคบคนบ่ดี แต่ถ้าคบคนดีนะ คบคนขยัน คบคนทำมาหากิ๋นนะ คบคนตี้ฉลาด คบคนตี้แนะนำในสิ่งตี้ดี ก็ถือว่าเป๋นกัลยาณมิตรนะ คนบ่มีเปื้อนนะ นกบ่มีขน คนบ่มีเปื้อน เปิ้นฮ้องว่าบินสูงบ่ได้ ไปสูงบ่ได้ เพราะฉะนั้นเปื้อนนี่ถือว่าสำคัญ แต่ก็ต้องเลือกคบนะ เลือกคบ เพราะฉะนั้นหัวข้ออันตี้สาม หัวใจ๋เศรษฐีก็คือคบคนดี เฮาจะหันว่าคนตี้เปิ้นรวยนะ เปิ้นก็จะคบคิดในสิ่งตี้คนตังหลายได้กระทำ ได้ คนดีตังหลายเปิ้นได้กระทำ คนบ่ดีเปิ้นบ่คบกั๋นเน่อ เพราะฉะนั้นก็หื้อพินิจพิจารณาดีๆ ประก๋านสุดท้ายนะ ประก๋านสุดท้าย อุอากาสะ สะตั๋วนี้มาจากกำว่าสมานัตตตานะ สมานัตตตา แปลว่าเป๋นคนเสมอต้นเสมอป๋ายนะ อันนี้ก็สำคัญนะ ถ้ามีความขยันนะ ขยันได้เดือนเดียวก็ย้าง ขยันปี๋เดียว พักไปแหม 5 ปี๋จะอี้ ก็ยากตี้จะร่ำรวย ตี้จะเป๋นเศรษฐีเปิ้นได้นะ ก๋านฮักษาสิ่งของก็เหมือนเดียวกั๋น เฮาต้องทำเสมอต้นเสมอป๋ายนะ บ่ใจ้ว่าเผี้ยววันเดียว เก็บของหยังได้วันเดียว แหม 3-4 วันนั้นบ่ทำ อย่างอี้เป๋นต้น ก็ต้องทำแบบตึงวันตึงวันนะ ดูอันไหนตี้มีประโยชน์ ดูอันไหนตี้ทำ โดยเฉพาะก๋านใจ๊จ่ายในครอบครัว ก็จะต้องทำหื้อมันดูดี หื้อปอเหมาะ บ่ใจ้ว่า เปิ้นฮ้องว่าตระหนี่ถี่เหนียวนะ หื้ออดอยากอย่างอี้ก็บ่ใจ้ แต่หื้อหันคุณค่า หื้อหันคุณค่าของสิ่งของ แล้วก็ตั้งใจ๋ในก๋านประกอบคุณงามความดี แบ่งเป๋นสัดเป๋นส่วน ส่วนนี้สำหรับหื้อตาน ส่วนนี้เก็บไว้สำหรับฮักษาโรคภัยไข้เจ็บ ส่วนนี้สำหรับใจ๊สอยในปัจจุบัน ตี้เฮาจะต้องกิ๋นต้องใจ๊ ส่วนนี้จะต้องใจ๊สำหรับในก๋านดูแลฮักษาหรือแบ่งปั๋นหื้อญาติปี้น้องป้อแม่ แบ่งกั๋นเป๋นสัดเป๋นส่วน อันนี้เปิ้นฮ้องว่าเป๋นคนตี้ฮู้จักในก๋านฮักษาในก๋านเก็บนะ ประก๋านตี้สามก็ก๋านได้คบเปื้อนตี้ดี แล้วก็ทำตั๋วเสมอต้นเสมอป๋าย อันนี้เป๋นหัวใจ๋เศรษฐีเน่อ ศรัทธาญาติโยมตังหลาย ถ้าหากว่าใผ ต้องก๋านตี้จะเป๋นคนมั่งคนมีนะ ก็หื้อตั้งใจ๋ประพฤติปฏิบัติต๋ามแนวตางพระพุทธศาสนานะ ความมั่งมีสีสุขนะ ความมั่งมีสีสุขนั้นบ่ได้เกิดขึ้นในวันเดียว ก็ต้องอาศัยเวลาในก๋านเก็บก๋านหอมรอมริบ ได้หันคุณค่าของเงินใจ๊จ่ายนะ ต้องแบ่งสัดแบ่งส่วนตี้ได้กล่าวไว้ ส่วนนี้สำหรับก๋านใจ๊จ่ายในชีวิตประจ๋ำวัน เฮาต้องกิ๋น เฮาต้องใจ๊ ในก๋านกิ๋นในก๋านใจ๊นั้นก็กิ๋นอย่างประหยัด ใจ๊อย่างฮู้คุณค่า แล้วก็พยายามดำรงชีวิตหื้ออยู่ในกรอบของศีลของธรรม บ่ใจ๊จ่าย บ่เข้าไปเกี่ยวข้องอบายมุขนะ เป๋นนักเลงก๋านพนัน เป๋นนักเลงสุรา เป๋นนักแอ่วท่องราตรี อันนี้ก็เป๋นหนตางปากตางแห่งความหายนะ เพราะฉะนั้นเฮาต้านตังหลายในฐานะตี้เป๋นจาวพุทธเนาะ ก็จะต้องพยายามประพฤติปฏิบัติต๋ามแนวตางขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในก๋านตี้จะดำรงคงขันธ์ตั๋วเอง หื้ออยู่แคล้วคลาดปลอดภัย อยู่รอดปลอดภัย บ่นำพาชีวิตหื้อตกต่ำ เพราะว่าชีวิตของคนเฮาถ้าตกต่ำไปแล้ว กว่าจะกลับคืนมา กว่าจะใจ๊เวลาฮักษาจิตฮักษาใจ๋ ก็ต้องใจ๊เวลาเป๋นจ๋ำนวนนัก เป๋นจ๋ำนวนเมิน เพราะฉะนั้นก็จะเสียเวลาไป ก๋านเสียเวลานี้มันบ่ได้คืนเนาะ ศรัทธาญาติโยม เวลาและวารีล่วงเลยไปแล้ว บ่สามารถตี้จะเอาคืนได้ เมื่อเฮาบ่สามารถตี้จะเอาก๋าลเวลากลับมาได้ แล้วก็ชีวิตของเฮาก็ผ่านไป ผ่านไป ในแต่ละวัน แต่ละเดือน แต่ละปี๋ ก็จะผ่านไปเวย เมื่อชีวิตเฮาผ่านไปเวยแล้ว ก็ทำหื้อนะ ตั๋วเฮานั้น ก็ทำหื้อตี้จะกลับมาใจ๊ชีวิตหื้อเป๋นความสุขนั้นค่อนข้างตี้ยังจะลำบากนะ ถ้าหากว่าถลำตั๋วไปนะ ศรัทธาญาติโยม ถลำตั๋วไปในส่วนตี้มันบ่ดีบ่งาม มันผิดศีลผิดธรรม ยิ่งเฮาต้านตังหลายเป๋นคนเฒ่าคนแก่เนาะ เป๋นคนเฒ่าคนแก่ผู้สูงอายุ ถ้าถลำตั๋วไป ผิดพลาดชีวิตไป บางทีแทบจะบ่มีโอกาสได้กลับเนื้อกลับตั๋ว ก็สิ่งสำคัญคือเฮาต้องระวังไว้นะ ระวังไว้ ระวังเนี่ยดีตี้สุดนะ พระพุทธองค์ได้สอนหมู่เฮาต้านตังหลายในเรื่องของความระวังนะ บอกว่าอันตี้นึ่ง เรียกว่าสังวรประทาน ระวัง ระวังบ่หื้อความบ่ดีบ่งามเกิดขึ้นในชีวิตของเฮานะ ระวังความบ่ดีบ่งาม ความผิดพลาด ความตี้เป๋นบาปเป๋นอกุศล เกิดขึ้นในชีวิตของเฮา เฮาต้องระวัง ต้องสังวรสำรวมไว้ ถ้าเฮาประมาทพลั้งเผลอ ไปทำในสิ่งตี้บ่ดีบ่งามต๋ามใจ๋ต๋ามกิเลสของตั๋วเฮาแล้ว ยิ่งเฮาเฒ่าเฮาแก่ เฮาจะใจ๊เวลาทำกลับคืนเป๋นเวลาเมิน แทบชีวิตของเฮาเกือบจะบ่สำเร็จ เพราะว่านะ โอกาสตี้จะทำนั้นมันเหลือเวลาน้อย ถ้าเป๋นคนหนุ่มคนก๋ำก็ยังมีเวลานัก ในก๋านตี้จะทำหื้อคุณงามความดีเกิดขึ้น สะสมคุณงามความดี บั้นปลายชีวิต พระพุทธองค์ได้สอนว่าอย่าประมาท ต้องสังวรนะ ต้องสังวรระวังในเรื่องบาปอกุศลตี้เกิดขึ้นแล้วนะ ตี้บ่ได้เกิดขึ้นหรือเกิดขึ้นแล้วเนี่ย เฮาต้องระมัดระวังบ่หื้อเกิดขึ้น ปหานประทานก็คือพยายามตี้จะละจะทิ้งนะ ในส่วนตี้มันเป๋นความบ่ดีบ่งามตี้เกิดขึ้นในชีวิตของเฮา ก็จะต้องพยายามละ จะต้องแก้ไขนะ บ่หื้อเข้าไปเกี่ยวข้อง เข้าไปกระทำแหม เป๋นข้อตี้สอง ข้อตี้สามนะ ก็เรียกว่าเป๋นสิ่งตี้เฮาจะต้องทำคุณงามความดีหื้อเกิดขึ้นนะ อันตี้นึ่งนั้นระวังบ่หื้อความบ่ดีเกิดขึ้น อันตี้สอง ถ้าความบ่ดีบ่งามเกิดขึ้นแล้ว เฮาจะต้องละ จะต้องทิ้ง อันตี้สาม เฮาจะต้องสร้างคุณงามความดีหื้อเกิดขึ้นในชีวิตของเฮา ในชีวิตตี้เหลือนะ ในชีวิตตี้เหลือจะต้องสร้างคุณงามความดี บ่ว่าจะเป๋นความดีตางก๋าย ตางวาจา ตางใจ๋นะ เฮาจะต้องสร้าง บ่ใจ้ว่าเฮาจะทำความดีโดยก๋านหื้อตานอย่างเดียวก็บ่ใจ้เน่อ ศรัทธาญาติโยม คุณงามความดีนั้นมีทุกสิ่งทุกอย่าง มีทุกเวลาทุกสถานตี้ ถ้าเฮาจะทำ อันดับแรกเฮาอยู่ตี้บ้าน อย่างศรัทธาญาติโยมอยู่ตี้บ้านนะ คุณงามความดีอันแรกก็คือพยายามทำจิตทำใจ๋หื้ออยู่ในกรอบในศีลในธรรม บ่ผิดศีลบ่ผิดธรรมนะ อันตี้สองก็คือพยายามอู้จ๋าในสิ่งตี้ดี อันตี้สามก็จะต้องพยายามใจ๊เวลาวันละ 10 นาที 20 นาทีก็ได้นะ ได้กราบได้ไหว้พระนะ เอาเก้าอี้มานั่ง หรือจะนั่งตี้เตียงก็ได้นะ กราบพระนะ พระบ่มีก็มีฮูปก็เอามาตั้งไว้ หรือน้อมรำลึกเถิงพระพุทธพระธรรมพระสงฆ์ตี้เฮาเคารพ กราบไหว้แล้วก็นั่งหลับต๋าสักหน้อยนะ หื้อดูจิตดูใจ๋ หรือหื้อจิตเฮาสงบ แล้วก็แผ่เมตต๋านะ ถ้ามีโอกาสก็หยาดน้ำหมายตาน แค่เฮาทำจิตใจ๋เฮาสงบ ก็ถือว่าเป๋นบุญนะ ศรัทธาญาติโยม แล้วก็กล่าวกำแผ่เมตต๋า หลังจากนั้นก็ทำกิจวัตรประจ๋ำวัน ก๋านทำกิจวัตรประจ๋ำวัน อยู่กับคนใก้ชิด กับลูกกับหลาน เฮาก็จะต้องมีเมตต๋า ก๋านมีเมตต๋าก็คือมีธรรมะน่ะนะ เป๋นก๋านสร้างคุณงามความดีน่ะนะ หื้อความฮัก หื้อความเอ็นดู หื้อความสงสารลูกหลานตังหลายตี้อยู่ใก้ตั๋วเฮานะ ถ้าเฮาบ่ปอใจ๋กะหยัง ก็หื้อพยายามสลัดทิ้งนะ ความบ่ปอใจ๋ ความขุ่นมัว อันนั้นเป๋นสิ่งตี้บ่ดี ตี้บอกว่าหื้อสังวรระวัง ก็คือจะไปหื้อมันเกิดขึ้นนะ ถ้าเกิดขึ้นแล้วก็จะต้องทิ้ง แล้วก็พยายามหื้อคุณงามความดีเกิดขึ้น อยู่ตี้ไหนก็ปฏิบัติธรรมได้ตึงหมด วันนี้ทำความสะอาดบ้าน ล้างถ้วยล้างจาน ก็ทำด้วยจิตด้วยใจ๋นะ หื้อมีความสุข ก็ถือว่าเป๋นก๋านปฏิบัติธรรม วันนี้ออกใจ๋เจ็ดถูขี้ฝุ่น ขี้เหงื่อ ขี้กง กวาดรอบบ้านหื้อสะอาดสะอ้าน ก็เป๋นก๋านปฏิบัติธรรม วันนี้ได้ทำบุญ ทำตานใส่บาตรตั้งแต่เจ๊า เป๋นวันพระ หรือเป๋นวันศีล หรือเป๋นวันตี้เฮาได้ตั้งใจ๋ไว้ ก็ถือว่าเป๋นบุญเป๋นกุศลนะ ก็ถือว่าเป๋นบุญตังนั้น ศรัทธาญาติโยม เป๋นก๋านปฏิบัติธรรมตังนั้น ก๋านปฏิบัติธรรมนี้ก็บ่จ๋ำเป๋นตี้จะต้องมาตี้วัดก็ได้นะ อยู่ตี้บ้านเฮาก็ปฏิบัติธรรมได้ หรือถ้าได้มีโอกาสเข้าไปในข่วงแก้วตังสาม วัดใดวัดนึ่ง แล้วก็ได้ไปกราบ ได้ไปไหว้ ได้ไปด้วยจิตใจ๋ตี้เป๋นบุญเป๋นกุศล ไปผ่อในสิ่งตี้ดี ไปดูพิจารณาพระพุทธรูป เถิงเดชะบารมีพระพุทธรูป พระธรรมพระสงฆ์ ตี้ต้านได้เสียสละประพฤติปฏิบัติออกจากครอบครัว มาเป๋นผู้นำตางด้านวิญญาณ ปาสวดปาไหว้ หรือไปทำบุญส่วนใดส่วนนึ่ง ก็ถือว่าเป๋นบุญเป๋นกุศล ได้ปฏิบัติธรรมตังนั้นนะ อันนี้เป๋นข้อตี้สามเนาะ เรียกว่าก๋านสร้างคุณงามความดี แล้วก็อันสุดท้าย อนุรักษณาประทาน ก็คือเพียรพยายามตี้จะฮักษาคุณงามความดีตี้เฮาได้สร้างขึ้นไว้นะ อันนี้ก็ถือว่าเป๋นหัวใจ๋สำคัญเน่อ ศรัทธาญาติโยม อาตมาภาพก็ขอฝากสาระธรรมทุกท่านหื้อได้พินิจพิจารณา ในวาระสุดท้ายของรายการ ก็ขอประชาสัมพันธ์แหมครั้งนึ่งนะ ศรัทธาญาติโยมตี้มีโอกาสในวันติ๊ด เริ่มตั้งแต่วันตี้ 4 กันยายนนี้ไปเน่อ ตี้วัดพระสิงห์ เวลา 5 โมงเย็น ก็มาก่อนนะ ขอมาก่อนสัก 15 นาทีก็ได้นะ ก็มานั่งทำจิตทำใจ๋หื้อหายเหนื่อยหายหยังแล้ว บนพระวิหาร เฮาก็จะเริ่มในก๋านนบน้อมนะ นบน้อมบูชา สวดกรรมฐาน สวดบารมี 10 ตั๊ด ต๋ามแนวครูบาเจ้าศรีวิชัย แล้วก็จะได้ฟังเตสน์ฟังธรรม เป๋นบุญเป๋นกุศลเน่อ อันนี้ก็ขอน้อมเจิญเจริญพร อาทิตย์ละครั้ง 10 อาทิตย์นะ เฮาจะได้บำเพ็ญในทศปารมีธรรมต๋ามแนวตางครูบาเจ้าศรีวิชัย ก็ขอประชาสัมพันธ์หื้อศรัทธาญาติโยมเน่อ ขอเจริญพร เนื่องในมหามงคลวโรกาสแห่งเทศกาลเข้าพรรษา ประจ๋ำปี๋พุทธศักราช 2500 เนื่องในมหามงคลวโรกาสแห่งเทศกาลเข้าพรรษา ประจ๋ำปี๋พุทธศักราช 2565 อันเป๋นปี๋มหาปีติยินดียิ่งของมหาชนจาวล้านนาและจาวไทย ผู้มีจิต